อย่าเพิ่งว่ากันเถาะเด้อ มื้อนี้มานั่งกินตำกุ้งสดเผ็ดๆ กุ้งก็สดๆ สำหรับมานั่งกินกับแปงผักแบบสดอีหลี สดแบบคักๆ แน่ๆ จ้ะ ผักมันสะอาดอยู่เด้อจ้าเด้อ เพราะว่าเพิ่งหดไปมื้อเช้านี้ ก็เลยบ่ได้ล้าง เลือกกินอันใดที่มันบ่มีขี้ดินอยู่จ้ะทุกคนค่ะ หลายคนก็สิว่า "ห้วย บ่มีขี้ดินบ่" ไปเบิ่งลีลาการตำนำกันจ้า บักหุ่งกะหน่วยน้อยๆ หนึ่งดอก เน้นกุ้งสดจ้ะ เน้นกุ้งสดแบบกึดอยากแฮงน่ะนะ คืออยากกินแบบเผ็ดๆ เปรี้ยวๆ จักหน่อยแท้น้อ คือสิสดชื่นแท้น้อ อันนี้ความรู้สึกเจ้าของดอกว่า จัดใส่ความรู้สึกเจ้าของ แบบนัวๆ จักหน่อย นัวแบบใด นัวแบบผงนัวหรือนัวแบบปลาร้า นัวทั้งสองอย่างจ้ะทุกคน เสร็จแล้วเฮาก็ยั่วๆๆๆๆ ลงไปเลยจ้า โอ้ย เห็นน้ำมันละคือมาเป็นตาแซ่บแท้น้อ โยนกุ้งลงไป คือสิฉ่ำแท้น้อ ถืกน้ำปลาร้ากับน้ำผงนัวนี่เนาะ เว้ามาละกึดอยากแล้ว เห็นแล้วก็น้ำลายสอน้ำลายไหลแล้วเด้อ ตำด้วยผักหอมเปจ้า หรือผักใบเลื่อยนั่นเอง เห็นสีสันการตำแล้วก็ทรงเป็นตาแซ่บอยู่เด้ติ บอกเลยค่ะทุกคนค่ะ รสชาติก็คือเผ็ดเปรี้ยวหวาน นัว บักนาวก็ปิดมาจากต้นก็หอมจะไหลเด้อ เบิ่งเว้าดู ทั้งน้ำลายทะเลาะซ้อน้ำลายไหลเป็นเราแต่เด้ล่ะ เว้าก็บ่ถืกทุกคนค่ะ อย่าลืมมากินนำกันเด้อ เป็นหยังคือมานั่งกินอยู่แปงผัก ขี้คร้านเก็บผักไปกินติบ่จ้า อยากให้ทุกคนได้เห็นบรรยากาศแปงผักว่า บรรยากาศมันดีส่ำใดนี่เลยจ้า ผักหอมป้อมหอมซี่ อยู่ข้างหลังนั่นจ้า ผักคะน้า ข้างหน้าก็จะเป็นผักคะน้าคือกัน แหนงมันงามๆ ค่ะทุกคน